음악 주세요. 어머, 어머. 어머, 어머. 아, 진짜. 아니, 보성이 편한 소리. 이야, 이건 왜 이런 거야. 떡 소리. 네, 보성이. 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 아, 진짜 어렵다. 3번. 3번. 확신합니다. 3번. 만장일치. 이걸 누가 의심으로 해? 너무 여유 있게 불렀어. 디테일함이 있구나. 아, 진지. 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 목소리가 제일 얇고 젊었는데? 너는 왜 허위해? 하늘은 왜 흐를까요? 태양이 저무는 곳에서 저 서양이 지금 목소리를 낸 친구가 지구. 저걸, 저걸, 저걸. 아니, 바다가 저렇게 부른다니까? 당신과 걸어가요 꿈을 모두 모아서 저 하늘 속으로 내 마음 모두 담아둘게요 당신과 걸어가면 보이지 않는 길에도 너무 밝게 우리를 비춰 주기 때문에